จะเข้าแม่น 129 อาจารย์มันเบิ้ล พ่อย่านมันเบิ้ลหน้าก็เลยสิเอา 229 แม่นบ่พ่อ 229 229 ล่างเม็ดเดียว 37 ค่ะท่านผู้ชมค่ะ บนเม็ดเดียว 9229 เลขชุดสามตัว 192 129 กับ 229 นี่คือตัวเลขแนวทางของพ่อพรหมมีแค่นี้นะคะ มีแค่นี้ เอาไปเบิ่งตัวเลขแนวทางของผู้อื่นนำพร้อมเนาะพ่อเนาะ ครับ ไปเบิ่งตัวเลขแนวทางของผู้อื่นนำพร้อมว่า ตัวเลขแนวทางเพิ่นสิเป็นตัวใดแน่ เอาท่านผู้ชมเบิ่งไปนำกัน เบิ่งไปนำกันนะคะ ตัวเลขแนวทางของอาจารย์วีระ อาจารย์วีระเพิ่นบอกว่าเน้น 3 รอง 2 ตัวเลขที่เพิ่นจับคู่ให้ เอาเพิ่นชนกันอยู่เด้อค่ะท่านผู้ชมค่ะ 73 37 03 13 83 53 63 93 เพิ่นบอกว่าเลขติดบนมี 4 มี 5 มี 6 ตัวประกบคือ 0 1 2 ดับ ลาวดับดีอยู่เด้ เลขวิ่งบนคือ 5 กับ 6 วิ่งบนคือ 5 กับ 6 ตัวที่เพิ่นจับคู่ให้มี 305 306 315 316 หลักร้อย มี 0 มี 1 มี 2 มี 3 มี 4 มี 5 มี 6 ตัวเพิ่นเน้นคือ 3 กับ 4 นะคะ หลักร้อย อันนี้คือตัวเลขแนวทางของอาจารย์วีระเนาะค่ะเนาะ เอาต่อไปตัวเลขแนวทางของเจ๊นาง ตัวเลขแนวทางของเจ๊นาง เจ๊นางให้วิ่งรูดที่ 4 กับ 5 วิ่งรูดที่ 4 กับ 5 ตอนนี้ตัวเลขที่ชนคือ 5 ชนนะคะ ชน ตัวเลขที่ชน 5 ชน 5 สิมา 5 บ่ ไปเบิ่งนำกัน แต่ว่าท้ายบนล่าง ท้ายบนล่างคือ 2 กับ 3 ปกติแล้วท้ายบนล่างตัวนี้ เดี๋ยว ท้ายบนล่างตัวนี้ ปกติเนาะค่ะเนาะ ท่านผู้ชมเนาะ ท้ายบนล่างตัวนี้ เที่ยวที่แล้ว 4 กับ 8 มันมา 4 เข้าทั้งบนทั้งล่าง เที่ยวนี้ 2 กับ 3 2 กับ 3 จะมาบนมาล่างบ่ค่ะท่านผู้ชมค่ะ แอดก็เลยเอามาใส่ตัวเลขแนวทาง 4 กับ 5 เป็น 43 53 42 52 ตัวเลขชน 5 กับท่านผู้ชมก็เน้น 53 กับ 52 ก็ได้ เที่ยวที่แล้วชน 4 เที่ยวที่แล้วชน 4 มา 4 นะคะ เที่ยวนี้ชน 5 เที่ยวนี้ชน 5 นะคะท่านผู้ชมค่ะ อันนี้คือตัวเลขแนวทางของเจ๊นางเนาะค่ะเนาะ ต่อไปตัวเลขแนวทางของอาจารย์สารคามของลุงหมาน ลุงหมาน ลุงหมานให้ตัวเลขแนวทาง 3 กับ 2 3 กับ 2 เน้นที่ 3 ชุดบน 37 ตัวเดียว รองมาคือ 38 ชุดสามตัว 037 ข้างล่าง 5 เม็ดเดียว 52 53 54 เอาตรงกันกับของอาจารย์สารคามอยู่เด้นี่ 52 25 53 35 38 83 นี่เอาตรงกันอยู่ อันนี้คือตัวเลขแนวทางของอาจารย์สารคามกับของลุงหมานเนาะค่ะเนาะ อาจารย์สารคามกับของลุงหมาน เอาต่อไปของเซียนชนะ เซียนชนะบอกว่ารูด 3 เม็ดเดียวบน ลาวเน้นเด้ค่ะท่านผู้ชมค่ะ เน้นบนพร้อม เพราะฉะนั้น 3 ลาวบอกว่า 3 ต้องอยู่บน ถ้า 3 อยู่บน เอาท่านผู้ชมก็พิจารณาเอา แต่ว่าตัวเลขแนวทางที่เพิ่นเน้นมาคือ 34 กับ 38 39 34 38 39 35 36 37 ตัวรอง วันอาทิตย์ผลสิเป็นจั่งใด ไปเบิ่งนำกันเนาะค่ะเนาะ ไปเบิ่งนำกันท่านผู้ชมค่ะ ส่วนตัวเลขแนวทางของเจ๊นางงวดที่ 32 นะคะ งวดนี้สองตัวมาชัวร์ล้านเปอร์เซ็นต์ 4 กับ 5 ชนที่ 5 นะคะ ชนที่ 5 ชนที่ 5 ท่านผู้ชมค่ะ ชนที่ 5 จะมาไหม จะมาไหม เอาลองเบิ่ง ชนที่ 5 สิมาบ่ ชนที่ 5 จะมาไหม อันนี้คือตัวเลขแนวทางของเจ๊นาง สองตัวมาชัวร์ล้านเปอร์เซ็นต์ 4 กับ 5 ชนที่ 5 ชนที่ 5 นะคะท่านผู้ชมค่ะ ชนที่ 5 มื้อแลงวันเสาร์ จะมีสายด่วนรัฐบาลไทยให้ ก็ขอให้ทุกท่านทุกคนติดตามเจ๊นางเนาะค่ะเนาะ เจ๊นางจะลงสายด่วนรัฐบาลไทยให้ ถามว่าแม่นบ่ มันก็เป็นบางงวด แต่ว่ายามแม่นนี่ โอ้ย ปานจับวาง ยามแม่นปานจับวาง เพราะฉะนั้นท่านผู้ชมอย่าพลาดในการติดตาม กดติดตามไว้ กดกระดิ่งแจ้งเตือนไว้ เพื่อจะได้บ่พลาดข่าวสารใหม่ๆ ตัวเลขเด็ดๆ จากทางช่องเนาะค่ะเนาะ แอดลงคลิปใด ตอนใด ยามใด ท่านผู้ชมจะได้เห็นปั๊บเลย กระดิ่งแจ้งเตือนไว้ กดแชร์ออกไปพร้อมกับท่านผู้ชมค่ะ กดแชร์ให้แอดเด้อ แอดก็อยู่ได้เพื่อท่านผู้ชม ท่านผู้ชมก็อยู่ได้เพราะตัวเลขแนวทางของเจ๊นางแม่น เพราะฉะนั้นจุดประสงค์เฮาอันเดียวกันค่ะ คือตัวเลขแนวทางต้องแม่นต้องถูก บ่ว่าสิเป็นไทย เป็นลาว เป็นหุ้น เป็นฮานอย เป็นหยังเนาะค่ะเนาะ ตัวเลขต้องแม่น ตัวเลขต้องแม่นนะคะท่านผู้ชมค่ะ ถ้าบ่แม่น ท่านผู้ชมก็สิบ่มีกำลังใจ ติดตามตัวเลขแนวทางหรือบ่แชร์ให้จั่งซี้นะคะท่านผู้ชมค่ะ เพราะฉะนั้นตัวเลขแนวทางที่เจ๊นางเอามาต้องมีความมั่นใจ ว่าสิพาท่านผู้ชมมีโชคให้ได้เนาะค่ะเนาะ เอาท่านผู้ชมค่ะ สำหรับคลิปนี้แอดก็ขอจบการนำเสนอไปเพียงแค่นี้ ขอให้ทุกท่านทุกคนโชคดี ถูกลอตเตอรี่รางวัลที่ 1 นะคะ เจอกันใหม่คลิปหน้าค่ะท่านผู้ชมค่ะ ขอบพระคุณมากค่ะ สวัสดีค่ะ